ކޮންޓެސްޓެންޓް ނަމްބަރ 1، މުޙައްމަދު މޫސާ. ކޮންޓެސްޓެންޓް ނަމްބަރ 7، މުޙައްމަދު ރަޝީދު. ކޮންޓެސްޓެންޓް ނަމްބަރ 9، މުޙައްމަދު ޔާމީން will be competing for the overall winner, Mister Maldives 2011. 21. Quarter turn to the right. Quarter turn to the right. Quarter turn to the right. Face front. Contestants, get ready for your seven compulsory poses. Pose number 1, front double biceps. Ready, flex. Relax. Pose number 2, front lat spreads. Ready, flex. Pose number 3, side chest pose, any side. Ready, flex. Relax. Pose number 4, back double biceps. Ready, flex. Relax. Pose number 5, back lat spreads. Ready, flex. Relax. Pose number 6, side triceps at his side. Ready, flex. Relax. Pose number 7, abdominal thigh pose. Ready, flex. Relax. 1 and 9. Contestants, pose number 1, front double biceps. Ready, flex. Relax. Pose number 2, front lat spreads. Ready. Flex. Relax. Pose number 3, abdominal thigh pose. Ready. Flex. Relax. One. While judges prepare results, music ready for the pose down. Stage MC, please take over. އިނާމު ހަވާލުކޮށްދިނުމަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިރޭގެ ޝަރަފުވެރި މެހެމާން، ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އަދި ބީބީއެމްގެ ރައީސް އިބްރާހިމް ޙަމީދު ދެބޭފުޅުން ސްޓޭޖަށް ވަޑައިގަތުމަށް. އާދެ، މިކޮޅު ކެމެރާތައް ހުރި އެހެންމަ މިސްޓަ މޯލްޑިވްސްއަށް ހޮވޭ ބޭފުޅާ ކެމެރާތަކަށް ބައްލަވާލަދެއްވާތި. އަދި މިސްޓަ މޯލްޑިވްސް 2021. އަދި ހަމަގައިމުވެސް އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މިތާގަ މީގެ ކުރިން ތިން ފަހަރު މި މުބާރާތް ކާމިޔާބު ކުރި މިސްޓަ މޯލްޑިވްސްގެ މަގާމް ތިން ފަހަރު ހޯއްދެވި ބޭފުޅެއް، އަދި އެއްފަހަރު ހޯއްދެވި ބޭފުޅެއް، އަދި މިހާރުވެސް ކުރިން ވެސް ވާދަ ކުރައްވަމުންދާ ބޭފުޅެއް. އެހެންކަމުން މާ ގިނައިރެއް ނުކުރާނަން. މިސްޓަ މޯލްޑިވްސްއަށް ދެއްވާ އަދި މެޑަލް ހަވާލު ކޮށްދިނުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބީބީއެމްގެ ރައީސް އަދި މިސްޓަ މޯލްޑިވްސްގެ މި އެވޯޑް ހަވާލުކޮށްދިނުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާ މި ދަންނަވާލަނީ މިރޭގެ ޝަރަފުވެރި މެހެމާން ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުގެ އަރިހުން. އަދި މިސްޓަ މޯލްޑިވްސްގެ ވިނާއަކަށް ހޮވިފައިވަނީ މުޙައްމަދު ޔާމީން. އަދި މީ ޔާމީން، ޔާމްބެ ދެވަނަ ފަހަރު މި މުބާރާތް ނުވަތަ މިސްޓަ މޯލްޑިވްސްގެ މަގާމް ހޯދި ފަހަރު. އަދި ދެން މެދުގަ މިހުންނެވީ ރަޗޭ. ރަޗޭއަކީ އަދި ތިން އަހަރެއްގެ މަތިން އަދި މި އެވޯޑް ހޯދާވާ ފަރާތެއް. އަދި މެޑަލް ހަވާލުކޮށްދިނުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބީބީއެމްގެ ރައީސްގެ އަރިހުން. އަދި މިސްޓަ މޯލްޑިވްސްގެ އެވޯޑް ހަވާލުކޮށްދިނުމަށް އަޅުގަނޑު މި ވަރަށް އަދަބުވެރިކަމާ މި ދަންނަވާލަނީ ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުގެ އަރިހުން. The Mister Maldives 2021 goes to Mohammad Yamin. Congratulations. ފޮޓޯއެއް. ވަރަށް ބޮޑަށް މަރުޙަބާ ތިން ބޭފުޅުން. ހާއްސަ ގޮތެއްގަ މިސްޓަ މޯލްޑިވްސް، އާދެ، 2021ގެ މިސްޓަ މޯލްޑިވްސް ޔާމްބެ، އެންމެންގެ އެކުވެރި ޔާމްބެ. ޝުކުރިއްޔާ ރައީސް.